ইমাম রাজি রহমতুল্লাহি তাআলা আলাইহি বড় সুন্দর করি আনছইন যে আবু মুসা আশআরি রহমতুল্লাহি তাআলা আলাইহি সহ তাইন তাইন ইয়েমন থাকিয়া একটা কাফেলা আইতরা মদিনা মনোয়ারাত, আর লগে তাইন তাইন গরিব মানুষ, আর লগে খাইবার যেতা রুটি যেতা খাজুর যেতা পানি লইয়া আইছইন, রাস্তাত আইয়া ইতা শেষ অইগেছে। এখন মদিনাত থাকি কিছু দূরে তান তানর কাফেলা অবস্থান করছে, অবস্থান করিয়া কইলা, এখন আমরা তো খাইবার কুন্তা নাই, আমরার থাকি প্রতিনিধি একজন বা দুইজন তুমি তাইন যাও, আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমিনা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো, আর হনো গিয়া আল্লাহর রসুলরে কও যে আমরার খাইবার কুন্তা নাই, আমরারে খাইবার কুনু ব্যবস্থা দিতা। সুবহানাল্লাহ। প্রতিনিধি গেছইন, গিয়া হুনইন আল্লাহর রসুলে তিলাওয়াত কররা, "ওয়ামা মিন দাব্বাতিন ফিল আরদি ইল্লা আলাল্লাহি রিজকুহা ওয়া ইয়ালামু মুস্তাকাররাহা ওয়া মুস্তাওদাআহা কুল্লুন ফি কিতাবিম মুবিন।" একবার কউক্কা আল্লাহু আকবার। ই সাহাবিয়ে কইলা রে, রিজেক আমার যেগুন, ইগুন তো আগে বাজেট পাস করা, নবিয়ে তাইন নমাজর মাধ্যমে তিলাওয়াত কররা, আর তানরে কইতাম আমরারে খাইবার কুন্তা দেও, না কইতাম নায়, আমরার রিজেক তো হেড অফিসো পাস করি থোয়া। সুবহানাল্লাহ। যাইতাম গিয়া আমি আর কুন্তা কইতাম নায় নবীজিরে। যেমনে গেছইন যাওয়ার বাদেও বাকি যেইন তাইন হেইন তাইন তো পেটর ভুকে ফিটিত জ্বলের, পানিও নাই, খানিও নাই। কইন, "আপনে যে গেছলা আল্লাহর রসুলে কিতা দিছইন আমরার লাগি?" কইন, "জি অয়, দিয়া দিছইন, কিছুক্ষণর ভিতরে ইনশাআল্লাহ পাইলিমু।" আরো জোরে কও না সুবহানাল্লাহ। কিছুক্ষণর ভিতরে আমরা কিতা করিলিমু? পাইলিমু। হেইন তাইন তো খালি পথ বায় চাইতরা, আর তাইন খালি পড়িতরা, "ওয়ামা মিন দাব্বাতিন ফিল আরদি ইল্লা আলাল্লাহি রিজকুহা ওয়া ইয়ালামু মুস্তাকাররাহা ওয়া মুস্তাওদাআহা কুল্লুন ফি কিতাবিম মুবিন।" আয়াত পড়িতরা আর কইন, "ও আল্লাহ, তুমার নবীর জবান মুবারক দিয়া তুমার ই কালামুল পড়াখান আমি হুনিয়া আইছি, আর অউ মেসেজটা আমি লইয়া আইছি, আমি তো কুনু খানি লইয়া আইছি না নবীর কাছ থাকি, নবীরেও কইছি না, তুমি কইছো ইতা আমরার বাজেট পাস করা, অতএব আর ইনো নবীরে কইতাম কি?" কিছুক্ষণ পরেউ দেখইন এক আল্লাহর বন্দায় সুন্দর করিয়া রুটি আর গোশত পাকাইয়া বিরাট একটা ডেস্কি লইয়া গিয়া কাফেলার সামনে হাজির। তাইন তাইন তো যেমনে দেখছইন, দেখিয়াউ কইছইন যে আমরার সাথীরে পাঠাইছলাম, নবীজিয়ে তো পাঠাইয়া দিছইন, আলহামদুলিল্লাহ, আমরা এখন ইতমিনানর সাথে হকলে খাই। অউ তো খাওয়াত বইছইন, মুসলমানে খাইবার সময় কিতা পড়িতো? বিসমিল্লাহ। কিতা পড়িতো? বিসমিল্লাহ। কিতা পড়িতো? বিসমিল্লাহ। কারণ যদি বিসমিল্লাহ ছাড়া খানাত বয়, তা অইলে ই সময় তার সাথে শয়তানও খাওয়াত বই যায়। আর বিসমিল্লাহ যদি পড়িলায়, শয়তান শরিক অইতো পারে না। সুবহানাল্লাহ। তিরমিজি শরীফ জিলদে সানির মধ্যে হাদিস, দোস্ত অকল আর বুজুর্গ অকল, সৈয়দুল মুরসালিন এক মাহফিলর মধ্যে আর বিকাল বেলা আর এক আল্লাহর বন্দা আইছইন, এইন মুসলমান নায়, অমুসলমান, মুসলমান নায়, অমুসলমান। আর আওয়ার বাদে অউ আল্লাহর রসুলে ফরমাইন, "ও আমার সাহাবার দল, মেহমান তশরিফ আনছইন, মেহমানদারি করো।" মেহমান যেইন, এইন মুসলমান না অমুসলমান? এইন কাফির, এইন মুসলমান নায়, কাফির। কিন্তু মানুষ নি না মানুষ নায়? কাফির যে মানুষ নায় নি? হায় রে হায়, আমরার নবী, রহমতর নবী। ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। যেমনে আল্লাহর রসুলে কইছইন, মেহমান আইছইন, মেহমানদারি করো, বিকাল টাইম। তাইন তাইন কইন, "ও আল্লাহর রসুল, আমরার কাছে তো খাইবার জুকা কুন্তা নাই।" বুলে, "তে বকরি আছে, ওটা একটা দুহন করিয়া দুধ আনিয়া আল্লাহর বন্দারে দেও।" সাহাবায়ে কেরামরে নবীজিয়ে কুনু অর্ডার করলে করে দি যাইবা নি? মাতকা, করে যাইবা নি? ইয়া আল্লাহ, জান কুরবান দিলাইবা। তাইন তাইন জলদি করিয়া বকরি একটা দুহন করিয়া দুধ নিয়া দিছইন। আল্লাহর বন্দায় মুখ লাগাইছে যেমনে, শেষ করিলাইছে। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা বকরি দুহন করিয়া নিয়া দুধ দিছইন। সাতটার দুধ আল্লাহর বন্দায় খাই দিছে। রাইত রইছে অনো মুসলমান অকলর কান্দাত। দেখো মুসলমানর আখলাক, মুসলমানর চরিত্র, সুবহানাল্লাহ। অউ সারা রাইত রইছে, কিন্তু একজন মুসলমানে খানি চোখে চাইছে না। বুলে, "তো মানুষটায় সাতটা বকরির দুধ একলা খাইলিলো, আমরার বাসা অইলো তো কি পর্যন্ত রাইখস ইগু দেখরায় নি।" এক জরাতা ইতা কুন্তা কইছইন না, বরঞ্চ ই আল্লাহর বন্দার আরো বেশি করি খেদমত করছইন। আল্লাহর বন্দায় ইতা ব্যবহার দেখিয়া, "ওই রে, সাতটা বকরির দুধ একলা দুহন তুমার খাইলিলাম, পান করিলিলাম, রাইত রইলাম, তারার বিছনা ছাড়িয়া আমারে বিছনা দিছে, আমার খেদমত করছে তারা। দুনিয়ার জমিনো বালা মানুষ থাকলে তো এরাই বালা মানুষ, অতএব এরার থাকি আমি দূরে থাকতাম কেনে, আমি কলিমা পড়িয়া মুসলমান।" আল্লাহর বন্দা রাইত কলিমা পড়িয়া মুসলমান অইছে। আর দেখছে মুসলমান অকলে কুন্তা খাইবার সময় কিতা কইন? কিতা কইন? বিসমিল্লাহ। ফজরর বাদে আল্লার রসুলে কইন, "ও আমার সাহাবার দল, মেহমানর মেহমানদারি করো।" সাহাবায়ে কেরামে কইন রে, ই আল্লার বন্দারে বিকাল টাইমে 7টা দিয়া সমালছি, এবলা তো সারা রাইতকুর উপাস, কিমান 14টা খিরানি লাগবো। ইয়া আল্লাহ, যেমনে খালি তাইন তাইন বকরি দুহন করা আরম্ভ করছইন, পয়লাউ একটার দুহন করিয়া নিয়া আল্লার বন্দারে দিছইন, বেটায় তুমার বিসমিল্লাহ কইয়া মুখ লাগাইয়া পান করছে, লগে লগে আরোকটার দুধ সামনে, কয়, "জি না, আর জাগা নাই।" সুবহানাল্লাহ কও না। বরকত দিছে কে? দিছে কে? কোন তরিকা অবলম্বন করার কারণে? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। কোন তরিকা? নবীর তরিকা। সুবহানাল্লাহ। তে ইনো খানা যেমনে আইছে, সাহাবায়ে কেরামে খাইছইন পেট ভরিয়া। ইতা তো বেহেশতি খানা নায় নি? মাতো না, বেহেশতি খানা নায় নি? সুবহানাল্লাহ। আর তাইন তাইন তো মনো কররা নবী দিয়া পাঠাইছইন, খাবার বাদে রই গেছে পর্যাপ্ত পরিমাণ। সাহাবায়ে কেরাম এইন তাইন বইয়া কইন, "আমরার যখন খানা খাইলিছি, তে নবীজির খেদমতো অখনাইন ফিরাইয়া পাঠাই দে, হিনো তো আরো মেহমান অকল আছইন, হেইন তাইন খাইবা।" লইয়া গেছইন সাহাবা এইন তাইন তুমার, নিয়া কইন, "ও আল্লার রসুল, খানা যেখনাইন পাঠাইছলা আপনে আমরার লাগিয়া, আমরা হকলে খাইয়া রইছে।" নবীজিয়ে কইন, "কিওর খানা, কে পাঠাইছে?" বুলে, "তে থুড়া আগে যেন আপনে পাঠাইছলা খানা।" কইলা, "কে লইয়া গেছলা, হেনরে লইয়াও।" রসুলে বাঙ্গানি দিছইন না, কইন, "হেনরে লইয়াও, অখন বিষয়টা আগে বুঝ পাই, আমি তো কুনু খানা পাঠাইছি না, ইতারা খাইলা কান থাকি আর পাইলা কান থাকি আর কিলা কিতা, তাইলে কে নিছে আইয়া হেইন যুদি আয়, তে তো আসল বিষয়টা বুঝা যাইবো।" অউ তাইন তাইন জলদি গেছইন আর গিয়া কইলা বুলে, "তে আমরার যেইন খানা আনবার লাগি গেছলা নবীজির খেদমত, আর নবীজিয়ে কইছইন আপনে যাইতা।" তাইন গেছইন, গিয়ালে কইন, "ওবা, তুমি যেন আমার ইন থাকি খানা নিয়া দিলায়, আমি খানা দিছলাম নি, ই কুনবায় থাকি নিলায়?" আল্লার রসুল, আইছলাম খানি নিতাম করিয়া, আমরা অলা অকল সমস্যাত আছলাম, আর আপনার ইনো আইয়া যেমনে হুনছি আপনে নমাজো পড়িতরা, "ওয়ামা মিন দাব্বাতিন ফিল আরদি ইল্লা আলাল্লাহি রিজকুহা", ইকনাইন হুনিয়া কইলাম, বাজেট তো হনো পাস করা, তে আর নবীর কাছে কইতাম কেনে যাই গিয়া। সুবহানাল্লাহ। আর খালি হনো গিয়া আমি আয়াতগো তিলাওয়াত করছি, আল্লায় বেহেশত থাকি মনো কয় খানা পাঠাইছে। সুবহানাল্লাহ। দুস্ত অকল আর বুজুর্গ অকল, এর কারণে আমরার যার যেটা বাজেটো আছে, ইটা আমরা পাইমু। হ্যাঁ, চেষ্টা করতাম, তাওয়াক্কুল মাল আসবাব অইতো, বেলা আসবাব না, কিন্তু বৈধ তরিকায় অইতো, অবৈধ তরিকায় না।